สวัสดีครับ สวัสดีพี่น้องป้องปายสู่คู่สู่คนครับ พ้อกับบ่าวเท้าฮักนะ Channel ครับพี่น้อง มาพี่น้องมา แกงเห็ดละโงกครับพี่น้อง มื้อนี้แกงเห็ดละโงกไข่ เน้นไข่ แกงเห็ดละโงกเหลือง แต่ว่าแกงแล้วมันออกสีขาวครับพี่น้อง กับก้อยเห็ดตะโล่พี่น้องเบิ่ง ก้อยเห็ดตะโล่ พี่น้องเคยเห็นบ่ พี่น้องอาจสิเคยกินเนาะ หลายหม่องหลายบ่อนนะครับ แล้วก็ตำแจ่วแมงดาพี่น้อง ตำแจ่วแมงดาบ่หลายเด้ ตำแจ่วแมงดานา กับต้มหน่อไม้แหน่นะครับ บักเขือลวก ผักกันจวง ผักส้มผักเสี้ยนพี่น้อง กับบักพริกมะกับ หมากผักไส้ หมากมะระขี้นก กับหอมยาสีฟัน หอมมิ้นท์นะครับ พี่ ผักกันจองตัวดิบ เอามาพี่น้องมา ติบเข้าไปทางลุ่ม บรรยากาศมื้อนี้คือจั่งลมจั่งใดบุนี่ มาพี่น้องมา ติบเข้าไปทางลุ่มพี้ละ แซ่บๆ นำบ่าวเท้า ว่าสิซดฮ้อนๆ เย็นเบิดแล้วบ่จัก เอาลงทางแจ่วพี้ละก่อน อุ้ย หอมห่วยๆ เลย แจ่วแมงดา ตัวผิดแล้ว หม่องมันคัก ยังอุ่นอยู่ ยังอุ่นอยู่ เบาๆ เด้พี่น้อง เพราะว่าหยัง มันฮ้อนข้างใน หอมๆ ลองเบิ่งตัวพี้พี่น้อง น้ำปุดๆ อยู่คือกัน กินกับลวกผักก็คักแล้ว แจ่วแมงดา เด้อ โอ้ย ขอโทษขออภัยพี่น้อง โอ้ จักสิกินหยังแหน่ มะระคุยแจ่วก็แซ่บพี่น้อง มันหอมๆ แมงดา เอาน้ำใส่ถ้วยมา มาไว้ซด ใส่มาหลายบ่ได้พี่น้อง มันแล่นเลาะถ้วย หน่อไม้ไล่ บ่ว่าแล่นไล่เด้พี่น้อง ซื่อมัน ปาดโธ่ นี่แหละอาหารบ้านเฮาพี่น้อง ความแซ่บ น้ำแตกปุดๆๆ อยู่ สัวที่หอมมิ่น หอมดี หลายอย่างหลายแนวพี่น้อง หากินยากเด้พี่น้องคุมื้อ กำลังพอดี ลมยังไม่งอแบบ มันหอมพี่น้อง บ่เป็นหยังเด้ บ่าวเฒ่าเผ็ด ซดบักพริกอยู่เห็ดตาโหลน มันสิแตกปุ๊ปุ๊ปุ๊ดี กินกับแจ่วแมงดาเข้าท่าเว้ย ปุ๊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  มีแต่ไข่งามๆ ยำปุ๊ดปุ๊ดปุ๊ดอยู่ ฮ้อน เผ็ดๆ มาถืกฮ้อนบาดนี้ เป้ย คักขนาดพี่น้อง เผ็ดหยังวะเนี่ย กัดบักพริก ถืกมาใส่กับหน่อไม้ส้ม มาใส่กับหน่อไม้บาดนี้ คักไป หนังนัวบาดเนาะ บ่าวเฒ่า เบิ่ง หน้าดำตาแดง เอา เห็ดละโงก จี่ป่นก็แซ่บคักคือกันเด้อพี่น้อง ส้มผักเสี้ยน แต่กี้กินกับปลาแดกตอน ว่าสิฮูบโลด เผ็ดจวดโลด เอาเบิดพี่น้อง แล่นเลาะถ้วยอยู่ไหม น้ำออกเหลืองๆ เป็นเห็ดละโงกเหลือง บ่าวเฒ่าว่าสิแกงตอนงามๆ ให้พี่น้องเบิ่ง มาตะแกงแล้วขาวเบิดบัดนี้ ระมัดระวังนิดนึงพี่น้อง กินแกงเห็ดละโงก เพราะว่าหยัง มันสิมีเห็ดชนิดหนึ่งที่เพิ่นเอิ้นว่าเห็ดละงากนะครับ มันก็สิคือเห็ดละโงกนี่แหละพี่น้อง มันสิเป็นเห็ดเบื่อ คล้ายๆ กันเลย ผู้ใดเบิ่งบ่ออก เอามาแกงกินนี่ ห่วย เรียบร้อยเด้อพี่น้อง ระมัดระวังนะพี่น้อง โอ้ หาน้ำ โอ้ย ออกฮ้อนคอวาบๆ พี่น้องเอ้ย แกงใส่หน่อไม้ส้ม หน่อไม้ส้มแล้ว ต้มหน่อไม้พร้อม ใส่กับแจ่วแมงดา แล้วก็กัดบักพริกหน่อย โอ้ย ออกฮ้อนคอวาบๆ เอ้า ขอบคุณพี่น้องนะครับ ทุกหม่องทุกบ่อนนะครับ ที่เกียรติติดตามรับชมบ่าวเฒ่านะครับ มื้อนี้ออกครึ้มๆ นะครับ ออกครึ้มๆ แน่ ออกครึ้มๆ นำ แล้วก็เป็นลมแฮงนำ คือฝนสิมานะครับ ยังบ่ทันเบิดดอกมั้งพี่น้อง อันพายุก็ได้ น่าสิมาอีกอยู่นะครับ เพราะฉะนั้นก็ระมัดระวังเด้อพี่น้องเด้อ พี่น้องที่ประสบปัญหานะครับ หรือว่าประสบภัยเรื่องของน้ำท่วมนะครับ สู้ๆ เด้อพี่น้องเด้อ บางพื้นที่นะครับ ที่มีน้ำหลากนะครับ เพราะว่ามันตกแฮงเป็นบางหม่องนะครับ เรื่องของพายุเข้ามานี่ก็บ่ฮู้ว่าเพิ่นสิเข้ามาในลักษณะใดเนาะพี่น้องเนาะ ถ้าฝนตกแฮง น้ำหลากน้ำหยังก็ระมัดระวังกันเนาะพี่น้องเนาะ เอา ขอบคุณพี่น้องนะครับ ทุกท่าน ทุกหม่องทุกบ่อนนะครับ ที่ให้เกียรติติดตามรับชมบ่าวเฒ่านะครับ คลิปนี้แกงเห็ดละโงก ก้อยเห็ดตาโล่นะครับ แซ่บๆ ฝากพี่ต่อน้องสู่คู่สู่คนคือเก่านะครับ มักอะไรถืกใจก็แชร์บ่าวเฒ่านี้นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ